খলাকাল ইনসান। আল্লাহ পাক রব্বুল আলামিন এই সূরায়ে আর রহমানর মইধ্যে সর্বপ্রথম শব্দ হদ্দে আর রহমান। আর রহমান মানি অতি দয়ালু। ভুলে ঘরত থাকি গিয়ে দে, হই ন ফারে। তার মানে আঁর ঘরত কোরআন কেনে থাইবো, ডিশ থাইবো দে না। আঁর ঘরত কোরআন কেনে থাইবো, শোকেস থাইবো দে না, আলমিরা থাইবো দে না, খাট ফালং থাইবো দে না। সমস্ত দুনিয়ার সম্পদ ইন বেগ্গিন রাইবাল্লাই আঁই মুসলমানর ঘরত জাগা আছে, আল্লাহর উগ্গা কোরআন রাইবাল্লাই আঁর ঘরত জাগা নাই। আর হদ্দে ফিলিস্তিনর মইধ্যে মারের, এতল্লা মারের দে। কিয়ল্লা মারের দে বুঝো না? যেই বেঈমান কাফের ইহুদি খ্রিস্টান মুসলমান অলরে, ছোড ছোড মুসলমান অলর কচি কচি নিষ্পাপ মাসুম বাইচ্চা অলরে ফইয্যন্ত ফাকির মতো গুলি গরি হত্যা গইত্যে তারা একটা চিন্তাও ন গরের, একটু তারা ন ভাবের। এই ইহুদি খ্রিস্টান অলর কালচার বেগ্গিন মুসলমান অলর যুবক অলে ধারণ গরের না ন গরের? মুসলমান অলর ঘরে ঘরে ইহুদি খ্রিস্টান বেঈমান অলর সমস্ত কালচার, সমস্ত নিয়ম নীতি বেগ্গিন আছে না? মুসলমান ভাই বন্ধু অল, মুরব্বি অল, সতর্ক অই যন গই, নিজর ভিতরে এক্কান ইমানি গায়রত সৃষ্টি গরন। আঁই মুখে স্লোগান দিলাম দে ইহুদিবাদ নিপাত যাক। আঁই মুখে রোডত লামিয়েরে আন্দোলন গরির দে ইহুদি খ্রিস্টান অলর বিরুদ্ধে। আন্দোলন শেষ গরি ঘরত যাই মাত্তর সর্বপ্রথম চ্যানেল লাগাই দিলাম দে ইহুদি খ্রিস্টান অলর চ্যানেল। এইল্লা মুসলমান সমাজর মইধ্যে আছে না নাই, বড় গরি হঅ চাই। এতাল্লা ডক্টর ইকবালে হদ্দে, ও দুনিয়ার মুসলমান অল, তোঁয়ারা মুখে স্লোগান দি আন্দোলন গরি কি লাভ অইবো? মুখে স্লোগান দদ্দে ইহুদিবাদ নিপাত যাক, কিন্তু প্রতিটা ঘরে ঘরে ইহুদি খ্রিস্টান বেঈমান হিন্দুত্ববাদীর সমস্ত কালচার বেগ্গিন মুসলমান অলর ঘরে ঘরে আছে না নাই, বড় গরি হঅ চাই। হিন্দুয়ানি নসরানি সব চালচলনে বাইরে ঘরে। হিন্দুয়ানি নসরানি সব চালচলনে বাইরে ঘরে। আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? বলতে পারো সৈয়দ তুমি, নেতা তুমি, পাঠান তুমি। বলতে পারো সৈয়দ তুমি, মির্জা তুমি, পাঠান তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, কোরআন যিবা আছে ইবা অইয়্যে দে আল্লাহ প্রদত্ত বহুত বড় নিয়ামত। ইমানদার অলল্লাই এই কোরআনত্তুন বড় নিয়ামত আর নাই। নিজর জীবনানরে কোরআনল্লাই ওয়াকফ গরি দন গই, দুনিয়াইত দামি অইবান, আখেরাতর মইধ্যে আল্লায় দামি বানাই দিবন। সুবহানাল্লাহ। আর রহমান আল্লামাল কুরআন খলাকাল ইনসান। আল্লাহ পাক রব্বুল আলামিন এই সূরায়ে আর রহমানর মইধ্যে সর্বপ্রথম শব্দ হদ্দে আর রহমান। আর রহমান মানি অতি দয়ালু। আর রহমান মানি কি? আল্লাহর 99 নাম আছে, হাদিসত আছে দে। 99 নামর মইধ্যে আল্লাহ ইবা অইয়্যে দে আল্লাহর জাতি নাম। এই ছাড়া আর যিন নাম আছে, ইন অইয়্যে দে গুণবাচক নাম। গুণবাচক নামর মইধ্যে সর্বশ্রেষ্ঠ নাম অইয়্যে দে রহমান। সর্বশ্রেষ্ঠ নাম কি? রহমানও আল্লাহর গুণবাচক নাম, রহিমও আল্লাহর গুণবাচক নাম। দুনিয়াত বেশ কম আছে। কি বেশ কম? রহমান হয় যে যিবা দুনিয়াত ইমানদার, বেঈমান, কাফের, হিন্দু, বৌদ্ধ, খ্রিস্টান, ইহুদি, নাসারা, হাসারা, মগ, মুরুং, সুরুং, দুরুং, যত জাতি আছে এরি, দুনিয়াত সমস্ত মানুষ বেগ্গুনরে সমানভাবে লালন পালন গরে, তার নাম রহমান। তার নাম? আচ্ছা, আল্লাহ যদি এক্কান সিস্টেম গইত্তো, ও দুনিয়াত যুনে আঁরে মানিবা, যুন আঁর হুকুম মানিবা, যুন আঁর ফক্কে তাইবা, যুন আঁর কোরআনর ফক্কে তাইবা, ইতারা সূর্যর ফঅর ফাইবা দে, আরগুন নেলিলে মত্তন আঁধার অই যাইবো। এন যদি সিস্টেম গইল্লে দুনিয়াত হনো বেঈমান থাইতো না? কিয়ল্লা ইতে যিক্কে যায় এক্কে আঁধার। কিন্তু আল্লাহ হদ্দে না, দুনিয়ার মইধ্যে আঁই ছাড় দি, বেগ্গুন একসাথে, বেগ্গুনরে আঁই ফালিম। এডে বরঞ্চ আরো ইমানদারত্তু বারা বেঈমান অল সুকত বেশি আরো দুনিয়াত। ন? মুসিবত আইলে আইয়্যে দে ইমানদারর উঅরে। বেঈমান অলর, ইয়া ফেরাউনত্তু ফুরা 400 বছরর মইধ্যে হনদিন সর্দি উদ্দু ন হদ্দে। কিয়ল্লা হইতে নে? ও যা হা ফরে দুনিয়াত হাই যাগই, তাল্লা তো এডে কিছু নাই। এন হদ্দে। এতল্লা হনো উগ্গা ইমানদাররে আল্লায় মুসিবতত ফেলাইয়্যে বুলি এ হতা মনে গরা ন যাইবো। আঁই ইসলামর ফক্কে আছি, কোরআনর ফক্কে আছি, আঁর উঅরে মুসিবত আইস্যে। তুই কোরআনর ফক্কে আছো দে মুসিবত আইয়্যে দে না। ইয়া বড়ই গাছ ঢিল মারিবো দে হন্নাত ফলে। বড়ই যিবা সরস, ইবাত ননে মারে দে। ইয়ো ইমানদার যিবা কোরআনর ফক্কে, যিবা ইসলামর ফক্কে আছে, ইবারে এনে মানুষ বেগ্গুনে নির্যাতন গইত্তো চাইবো। যিবাল্লা কোরআনল্লা, ইসলামল্লা হনো সম্পর্ক নাই। ইতে যিক্কে যায়, ইক্কে যাইয়েরে, বেগ্গিনর মইধ্যে যাইয়েরে, আদা আদা আই যাগই ঘুরি গারিয়েরে। এডে ওয়াজত অইলে ফইলা হাতারত, নোয়াজত ফইলা হাতারত, দুর্গা পূজাত যাইয়েরে ফইলা হাতারত, দেয় না? এইল্লা নাই? ইতারা হদ্দে, কিরে ওডা, তুই এত মিক্কা কা গেলি, তুই তো ওদিন আলামিন ফারা ওয়াজত গেলি দে, এডেও দেইলাম দে তরে ফইলা হাতারত, আবার মসইদত দেই দে মাঝে মইধ্যে তরে শুক্রবার দিন জুমার মইধ্যে ফইলা হাতারত, আবার এদিন না, এত অলর ফরে এডে দেই দে তুই দুর্গা পূজাত এনন গরর গই দে, এত মিক্কা কা যস? হদ্দে কেন গইত্তাম হদ্দে। হন্নান গরি কি মাইনষে গম গরি ঠার ন ফার। চাইরো মিক্কা যাইতে কিয়ল্লা হইতে রানি, আল্লাহ নারাজ ন অক, শতান অক গুস্সা অইতো। حافظان گر وصل خواهی صلح کن با خاص و عام. حافظان گر وصل خواهی صلح کن با خاص و عام. با مسلمان الله الله، با برهمن رام رام. با مسلمان الله الله، با برهمن رام رام. হদ্দে মুসলমান অলর এডে গেলে আল্লাহ আল্লাহ গরে, বনর এডে গেলে রাম রাম গরে। তুই দুনো মিক্কা কা মানলি? হদ্দে আল্লাহ খুশি থক, শতানও নারাজ ন অক। দেখিও নি? আঁরা তইলে। আহা। এতল্লা আল্লাহ হদ্দে, আঁই দুনিয়ার মইধ্যে বেগ্গুনরে সমানভাবে লালন ফালন গরি, বেগ্গুনরে নিয়ামত দি, ইবারে হয় দে রহমান, আর রহিম হারে হয়? রহিম হয় দে যিবায় শুধুমাত্র পরকালের দিবসে, কিয়ামতর ময়দানত ইমানদারর উঅরে দয়া গরিবো, ইবার নাম অইয়্যে দে রহিম। ইবার নাম কি? কিয়ামতর ময়দানত হনো বেঈমান, হনো কাফের, হনো ইহুদি খ্রিস্টান অলর প্রতি আল্লার দয়া তাইবো না হঅ চাই? ন তাইবো। কিয়ামতর ময়দানর মইধ্যে আল্লায় বেঈমান অলরে ইমানদার অলত্তুন পার্থক্য গরি ফেলাইবো। আল্লার ফক্কত্তুন কিয়ামতর ময়দানত ঘোষণা আই যাইবো, "وامتازوا اليوم أيها المجرمون." কিয়ামতর ময়দানত আল্লায় ডাক মারিবো, "ও ধর্ম অপরাধী অল, সাইড অই যঅ গই।" কি অপরাধী? দুনিয়ার মইধ্যে সরকারে সাইড গরের দে যুদ্ধ অপরাধীরে। ন বুঝো আল্লাহ। ই ওয়াজ বুঝন না? হ্যাঁ? ন মাতে তো ডরার দে, হঅন জাতি কে মলই নাকি আঁরারে বাজাই দি যার গই। আরে বাজাইবার হতা কি আছে বুয়া? দুনিয়ার মইধ্যে সরকারে যুদ্ধ অপরাধী সাইড গরের নে ন গরের? হদ্দে দুনিয়ার মইধ্যে সরকারে ট্রাইব্যুনাল গঠন গরি যুদ্ধ অপরাধীরে সাইড গরের, ঠিক তেমনি ভাবে আল্লায় কিয়ামতর ময়দানর মইধ্যে ধর্ম অপরাধীরে সাইড গরি ফেলাইবো। কি হইবো? "وامتازوا اليوم أيها المجرمون." ও ধর্ম অপরাধী অল, সাইড অই যঅ গই। আঁই আল্লায় দুনিয়ার মইধ্যে সুযোগ দিলাম দে, এক ইউনিয়নত বসবাস গরিবল্লাই, এক দেশত বসবাস গরিবল্লাই, এক বাজারত্তুন বাজার গরিবল্লাই, এক রাস্তা দি চলাফিরা গরিবল্লাই, এক ফইরত্তুন গোসল গরিবল্লাই, আজিয়া কিয়ামতর ময়দানত হনো বেঈমান অলর উঅর আমি আল্লাহর দয়া থাইতো নয়, হনো বেঈমান অলর উঅর আমি আল্লাহর অনুগ্রহ থাইতো নয়, বেগ্গুন সাইড অই যাগই। আজিয়া কিয়ামতর দিবসত এককভাবে আমি আল্লাহ সমস্ত দয়া বেগ্গিন গরিগিম দে ইমানদার অলরে, সুবহানাল্লাহ। এতল্লা রহমান মানি অতি দয়ালু, রহমান মানি বিশাল দয়ালু, রহমান হয়দে যিবায় দুনিয়ার মইধ্যে বেগ্গুনরে সমানভাবে লালন ফালন গরে। এতল্লা সূরায়ে আর রহমানত সর্বপ্রথম শব্দ হদ্দে আর রহমান, এরপরে হদ্দে আল্লামাল কোরআন। আল্লামাল, অতি দয়াময় আল্লাহ, যিবা কোরআনর শিক্ষা দিয়ে, খলাকাল ইনসান, যিবা মানুষ সৃষ্টি গরিগিয়ে। কি সৃষ্টি গরিগিয়ে? তইলে রহমানর হতা আগে, মানুষর হতা ফরে, মাঝদি কোরআনর হতা। কোরআন হয়দে ইবা কি জিনিস? কোরআন কি? ইয়ান বুঝার দে এড়িয়া। হদ্দে কোরআন হয়দে ইবা আল্লাহ প্রদত্ত এমন এক কিতাব, যেই কিতাবর মাধ্যমে মানুষল্লাই আল্লাহল্লাই সম্পর্ক স্থাপন অইবো। সুবহানাল্লাহ। ইয়া, এক্কান জিনিস যদি আরেক্কান জিনিসল্লা লাগাইতো চাইলে, যেনে কি হাবস, ইয়ান যদি এক্কানল্লা এক্কান এনগরি লাগাইতো চায়, মাঝদি কি দিয়া ফরিবো? ফাম ন? গাম নয় নে? হদ্দে দুইয়ান হাবস, এক্কানল্লা এক্কান যদি লাগাইতো চায়, মাঝদি কি দিয়া ফরিবো? আবার দুইয়ান ইট যদি এক্কানল্লা এক্কান লাগাইতো চায়, মাঝদি কি দিয়া ফরিবো? সিমেন্ট দিয়া ফরিবো। দুইয়ান তক্তা যদি এক্কানল্লা এক্কান লাগাইতো চায়, মাঝদি কি দিয়া ফরিবো? দুইয়ান হঅর যদি এক্কানল্লা এক্কান লাগাইতো চায়, মাঝদি সুতা দিয়া ফরিবো। তইলে এক্কানল্লা জিনিস আরেক্কান লাগাইবল্লাই মাঝদি এক্কান জিনিস লাগে। ইয়ান বুঝত আইস্যে নিয়া? এই বুঝন না? এক্কান জিনিস আরেক্কান জিনিসল্লাই লাগাইবল্লাই, সম্পর্ক গরিবল্লাই মাঝদি এক্কান জিনিস দিয়া ফরে, মাঝদি এক্কান জিনিসর মাধ্যমে এক্কান আরেক্কানল্লা সম্পর্ক অয়। যেমন গামর মাধ্যমে দুইয়ান হঅসর মাঝে সম্পর্ক অয়, সিমেন্টর মাধ্যমে দুইয়ান ইটর মাঝে সম্পর্ক অয়, ফেরাকর মাধ্যমে দুইয়ান তক্তার মাঝে সম্পর্ক অয়, সুতার মাধ্যমে দুইয়ান হঅরর মাঝে সম্পর্ক অয়। আল্লাহ হদ্দে, ও বন্দা, আঁই অইলাম দে রহমান, তোঁয়ারা অইলা দে ইনসান। ইনসান মানি মানুষ, রহমান মানি আল্লাহ। ও দুনিয়ার মানুষ, আল্লাহল্লাই সম্পর্ক গইত্তো মনে হইলে মাঝখানে কোরআনরে লাগিবো, সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخوان۔ তইলে কোরআন ইবা কেন গরে দে মানুষরে? হাল্লা এমফিল্লে। ইয়ান ন হদ্দে। কোরআন ইবা আর রহমান মানি আল্লাহ, ইনসান মানি মানুষ, ইনসান শেষে, রহমান আগে, মাঝদি হদ্দে আল্লামাল কোরআন। আল্লাহ হদ্দে, ও বন্দা, যদি আঁল্লা সম্পর্ক গইত্তো চাইলে কোরআনর মধ্যস্থতা লঅ, কোরআনরে ফরো, কোরআন ফরি কোরআন ইবারে বুঝো, কোরআন মজিন আমল গরো, ব্যক্তিগত জীবনর মইধ্যে কোরআনরে ফিট গরো, পারিবারিক জীবনত কোরআনরে ফিট গরো, সামাজিক জীবনত কোরআনরে ফিট গরো, রাজনৈতিক জীবনত কোরআনরে ফিট গরো, রাষ্ট্রীয় জীবনত কোরআনরে ফিট গরো, আন্তর্জাতিক জীবনত কোরআনরে ফিট গরো। এই কোরআনর মাধ্যমে মানুষল্লাই আল্লাহল্লাই সম্পর্ক অইবো। এতল্লা আগদি হদ্দে রহমান, শেষদি হদ্দে ইনসান, মাঝদি হদ্দে আল্লামাল কোরআন। বুঝত আইস্যে না কোরআন কি জিনিস ইয়া? নামাজর ও। আচ্ছা, এনগরি বুঝো ইয়া। হনো এক্কান জিনিস যদি এব্বে নিচে ফরি যাগই, ইয়ানরে যদি উঅরে হনিক্কা তুলিতো চাইলে, নিচর জিনিস যদি উঅরে তুলিতো চাইলে, মাঝদি এক্কান রশি ন লাগে? নামাজর। ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে ভাইয়ে অলে ফেলাই দিয়ে দে হডে? গভীর কূপত, وألقوه في غيابة الجب. يلتقطه بعض السيارة إن كنتم فاعلين। ভাইয়লে ষড়যন্ত্র গরি, হিংসা গরি, হাসদ গরি, ইউসুফ পয়গাম্বররে যেত্তে নাকি গাতত মইধ্যে ফেলাই দিয়ে, দুশমনে ফেলাইয়ে দে নে ভাইয়ে ফেলাইয়ে দে? মুফাসসিরিনে কেরাম অলে লেহেদ্দে, অনেক সময় মানুষর জীবনর মইধ্যে এন কিছু পরিস্থিতির শিকার অই যাইবো, ভাইয়ে শত্রুতামি গরিবো, বারগো একজন আইয়েরে উদ্ধার গরিবো, ভাইয়ে মিথ্যা মামলাত ফাঁসাই দিবো, বারগো একজন আইয়েরে ছুড়াই লইবো। এইল্লা অয় নে ন? এইল্লা ইন ইক্কা নাই দে ন জানন দে। বউত জাগার মইধ্যে এইল্লা মিথ্যা মামলাত বাজি গিয়ে দে এক ভাই, ঘরর মইধ্যে আর আইন ন ফারে, এগুলা শহরত থাহে। আতিক্কা রাইতর 12টা বাজে আইস্যে দে, ঘরল্লা ফেট ফুরত দে, 12টা বাজে আইস্যে, 12টা 25-র মইধ্যে পুলিশ আই গিয়ে। ও মারে, ইতারার হবর হনে দিয়ে? দেহেদ্দে বারগুয়া ন দে, ঘরর ভাইয়ে দিয়ে দে। ন মাতর। এইল্লা নাই? হদ্দে ইল্লা টেনশন ন গরিয়ো। কিয়া? ইউসুফ আলাইহিস সালামরে গাতত ফেলাই দে ভাইয়ে অলে, তুলি লইয়ে দে বারগুয়া। তুলি লইয়ে দে হনে? বারগুয়া ব্যবসায়িক দল ফত্তিন যাইতে রাস্তা ইবা ভুলিয়েরে আরেক রাস্তা দি গিয়ে। আচ্ছা, ফত্তিন যাইতে রাস্তা ইবা ভুলে নাকি, নাকি আল্লাহ ভুলাই দিয়ে দে? কিয়ল্লা ভুলাই দিয়ে দে? আল্লাহ হদ্দে, ও ইউসুফ পয়গাম্বরর ভাইয়ল, তুঁয়ারা চাইয়ো দে আঁর নবীরে গভীর কূপর মইধ্যে নিক্ষেপ গরিয়েরে ইউসুফরে তুঁয়ারা শেষ গরি দিবা, ইউসুফরে তুঁয়ারা নিস্তে নাবুদ গরি দিবা, ইউসুফর নাম নিশানা উদ্দো বাকি ন রাইবা। আমি আল্লাহ চাইলাম দে না, ইউসুফরে তুঁয়ারা গাতত ফেলাইলেও আমি আল্লাহ শুধু গাতত্তুন তুইল্লাম দে নয়, কূপত্তুন তুইল্লাম দে নয়, তুলিয়েরে রাজপুত্র হিসাবে লালন ফালন গরাই, ইমানর মজবুতির লাই জিয়লখানাত ফাটাইয়েরে, জিয়লখানাত্তুন বাইর গরি, মিশরর পর্যায়ক্রমে প্রথমে খাদ্যমন্ত্রী, পর্যায়ক্রমে যাইয়েরে মিশরর রাজা এবং বাদশা বানাই দন, আমি আল্লাহ জিম্মাদারি লইলাম। সুবহানাল্লাহ। سبق پر پڑھ صداقت کا، شجاعت کا، عدالت کا، سبق پر پڑھ صداقت کا، امانت کا، عدالت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ ইউসুফ আলাইহিস সালাতু ওয়াস সালাম গভীর কূপর ভিতরে। ব্যবসায়িক দল বলে আতিক্কা ফঁত আজাই ফেলাইয়ে, হদ্দে কিরে আঁরা ফঁত আজাই গেল, আজি গিয়ে অই দিন আল্লাহ আজাই ফেলাইয়ে দে। হদ্দে এহন ফানিও ফুরাই গিয়ে, ইন্দি এডে কূপ আছে না, হনো হবো কুয়া তুয়া। হদ্দে, ইয়ে তো উগ্গা দেহা যার, হালি বেশি মুর। হদ্দে বেশি মুর অইলেও রশি দিয়েরে কি গর? এডে ফেলা। রশি ফেলাইয়ে, এত্তুরত আল্লাহ ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে হদ্দে, ও পয়গম্বর ইউসুফ, ইয়াত্তুন সুবিধা সুযোগ আর ফাইতা নয়, সুবর্ণ সুযোগ আর ফাইতা নয়, সুযোগকে হাতছাড়া গইত্যা, তুঁই রশি ধরো। ইউসুফ আলাইহিস সালামে রশি ধরি গিয়ে, ইতারা টানের। টানিয়েরে ইতারা মনে গরি দে ফানি বাড়ি দে, উগ্গা বালতির মইধ্যে ফানি বেশ উইট্যে। মনে মনে হঅর এডিয়র ফানি না, কেন বাড়ি হনো হবো। তো গই না কে হাতা ফরত যাতে ফানি টানের। ইতারা টানের দে ফানি, উডের দে নবী। সুবহানাল্লাহ। যেত্তে নাকি ওই ব্যবসায়িক দল ইবা, ইতারা যেত্তে নাকি কূপর মইধ্যে রশি ফেলাইয়ে, কোরআন শরীফত আল্লাহ বেগ্গিন বর্ণনা গরিয়ে, وجاءت سيارة فأرسلوا واردهم فأدلى دلوه قال يا بشرى هذا غلام وأسروه بضاعة والله عليم بما يعملون। ব্যবসায়িক দল অলে যেত্তে নাকি রশি টাইন্যে দেহা যাদ্দে, কি সুন্দর একজন ফোয়া, কি সুন্দর উগ্গা ছোডো ফোয়া, ইতারা দেইয়েরে হদ্দে মারে, এইল্লা সুন্দর কেন ফোয়া, ইবারে আঁরা লুকাই রাহি, হনিকিয়ায় ন দেহে ফান, ইবারে যদি গোলাম হিসাবে বেচিলে বউত টিঁয়া ফাইয়ুম, ব্যবসা ট্যাবসা আর গরা ফইত্তো নয়। এন হইয়েরে ইতারা ইউসুফ আলাইহিস সালামরে তুলি লইয়ে। আল্লাহ হদ্দে, ইউসুফ আলাইহিস সালাম আছিল দে একেবারে নিচে, ব্যবসায়িক দল আছিল দে একেবারে উঅরে, নিচর জিনিস উঅরে তুলিবল্লাই মাজদি এক্কান কি দিয়া ফরিগে? রশি দিয়া ফরিগে। ঠিক তেমনি ভাবে কোরআন ইবা অইয়ে দে আল্লাহর রশি। কোরআন ইবা কি? واعتصموا بحبل الله جميعا। আল্লাহ হদ্দে তুঁয়ারা আঁর রশিরে দৃঢ়ভাবে, মজবুতভাবে আঁকড়ে ধরো, মজবুত গরি আঁর রশিরে ধরো। আল্লাহর রশি মানি আল্লাহর কোরআন। হঅ চাই, আল্লাহর রশি মানি। তইলে কোরআন ইবা অইয়্যে দে রশি। হঅ, কোরআন ইবা কি? রশি। মানুষ অইয়্যে দে একেবারে নিচে জমিনত। মানুষ একেবারে নিচে। আল্লাহ অইয়্যে দে একেবারে উঅরে আরশে আজিমত। আল্লায় চাদ্দে মানুষরে আল্লাহর হাঁছে বানাইবাল্লাই। তই নিচর জিনিস যদি উঅরে লই যাইতো চায়, মাঝেদি এক্কান মইধ্যস্থতা লাগে। এতাল্লাই আল্লাহ হঅদ্দে, আর রহমান আল্লামাল কোরআনা খলাকাল ইনসান। আল্লাহ হঅদ্দে, আঁই একেবারে উঅরে আরশে আজিমত, তোঁয়ারা ইনসান একেবারে নিচে জমিনত, তোঁয়ারারে আঁই আঁর হাঁছে আনিবাল্লাই এক্কান রশি ফেলাইয়্যি, আমার রশির নাম অইয়্যে দে কোরআন। অ বন্দা, যারা যারা কোরআনরে আঁকড়ি ধরিবা, আমি আল্লাহ এক টান মারিয়েরে জান্নাতুল ফেরদৌসত ফোঁছাই দিয়ুম। সুবহানাল্লাহ। یہ راز کسی کو نہیں معلوم کہ مومن، یہ راز کسی کو نہیں معلوم کہ مومن قاری نظر آتا ہے حقیقت میں ہے قرآن، قاری نظر آتا ہے حقیقت میں ہے قرآن۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই কোরআন ইবার মাধ্যমে আল্লাহর লয় সম্পর্ক গরা ফরিবো। কোরআন ইবা লইয়েরে আল্লাহর লয় সম্পর্ক গরা ফরিবো। কোরআন দিয়েরে আল্লাহর লয় সম্পর্ক কেনে অইবো দে? হঅদ্দে ফাঁচকান হাম গরা ফরিবো। হউয়ান হাম বড় গরি হঅ চাই। কোরআন দিয়েরে যদি আল্লাহর লয় সম্পর্ক গইত্তো চঅ, হউয়ান হাম গরা ফরিবো দে? ফাঁচকান হাম। 1 নম্বর, নিজে দৈনন্দিন জীবনত নিয়মিত কিছু কোরআনর তেলাওয়াত গরো। দৈনন্দিন জীবনত নিয়মিত কিছু কি গরো? কোরআনর তেলাওয়াত গরো। কোরআন ফরো। ইন হইলে ইতারা হঅদ্দে ওয়াজ ন। কোরআন ফরো, নমাজ ফরো। মৌলভী অলে তিন বাদ নাই। আসমানর উঅরে, জমিনর নিচে। পরিস্থিতি কি? হোয়া ন ফরিবো না, ইন কি ওয়াজ গরে? না, হঅদ্দে না। ইয়ার উঅরদি পরিস্থিতি আর নাই। আগে ইবা ধরো না। দেইবা তো তামাম দুনিয়ার পরিস্থিতি যেইল্লা অইবো উগ্গো বেগ্গিন অনর অনুকূল আনি দিবো আল্লাহ। কোরআন যদি আপনে ধরবে। আগদি নিজে কোরআনে মজিদর তেলাওয়াত গরো। যেদ্দুর জানন, যেদ্দুর ফারন। ও পর্দার আড়ালর মা বোন অল, দৈনন্দিন জীবনর মইধ্যে এগজা গান ফুনি ফুনি তাইলে অইবো না মা। এগজা শুধু মাইনষর গিবত শেকায়ত গরি গরি তাইলে অইবো না ও মা। আল্লাহর ওয়াস্তে মুহাব্বত গরি হইয়ুম, দৈনন্দিন জীবনর মইধ্যে আল্লাহর কোরআন এক্কা গরি খুলো গই, নিয়মিত কিছু কোরআনে মজিদর তেলাওয়াত গরো গই। 1 নম্বর হাম অইয়্যে দে, কোরআন দি যদি আল্লাহর লয় সম্পর্ক গইত্তো চঅ, নিয়মিত কিছু কোরআনর তেলাওয়াত গরো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন হঅ। 2 নম্বর, নিজর যেদুগ্গুন ছেলে মাইয়া আছে, মাইয়াফুয়া অক, মরতফুয়া অক, বেগ্গুনরে প্রাথমিক শিক্ষা ওয়া কোরআনি শিক্ষা দিবা, বিশুদ্ধভাবে কোরআন যেন তেলাওয়াত গরি জানে, এইল্লা কোরআনর শিক্ষা সমস্ত মুসলমানর মাইয়াফুয়া মরতফুয়া বেগ্গুনরে দিবা। বেগ্গুন আলেম বানন্নান ফরজ নয়, কিন্তু বেগ্গুনরে প্রাথমিক শিক্ষা, কোরআনি শিক্ষা দঅন্নান ফরজ। যেদ্দুর কোরআন সহি শুদ্ধ অইলে নমাজসান শুদ্ধ অইবো, জিয়ারত্তান গরি জানিবো। যেদ্দুর কোরআন শুদ্ধ অনর দ্বারাই হমাজসান ইবাই মুসলমান হিসাবে নিজর জীবন্নান পরিচালনা গরিত ফারিবো, এদ্দুর কোরআন শিকন্নান সমস্ত মুসলমানর মাইয়াফুয়া মরতফুয়া বেগ্গুনল্লাই ফরজ। হওয়ান ইয়া? দুইয়ান। 3 নম্বর, কোরআনওয়ালা যারা আছে, হক্কানি উলামায়ে কেরাম, নিজর জীবন যেগইত ফারিবো, কিন্তু কোরআনরে ছাড়ি ন দিবো। এই, হ্যাঁ, হইলে বউত কিয়া হয় দে, হয় দে। আঁরার দুই একজনর গিয়া কি হয় দে? আঁরা কোরআনল্লাই ফরান দিবে লইবো না। ইন কি অইবো? বা বেশভাগ মানুষ তো ইনর বিপক্ষে। নামাজর। আঁরার হওয়ান আসন আছে কোরআনর? ইন কি? হয় দে নয়। আল্লাহ আসন ন তোয়ায়। আল্লাহ আসন ন তোয়ায়। আল্লাহ কি তোয়ায় দে? পক্ষ তোয়ায় দে। ইয়া নমরুদে যেত্তে ইব্রাহিম আলাইহিস সালামরে বলে অইনত ফেলাইয়ে। কুনা বেঙে যাইয়েরে বলে ফেশাব গরের গই। আচ্ছা, কুনা বেঙর ফেশাবে নমরুদ্দে জ্বলাইয়ে দে অনি নিভিবো না? ন মাতর না। নিভিবো নাকি? কুনা বেঙে ফেশাব গইল্লে হদিন গরিবো? এব্বিতে এক সাপ্তা ন গরি রাই দিলেও 100 টাকা, 150 টাকা তুলে। কুনা বেঙে ফেশাব গরি দের হডে? নমরুদ্দর অইনত। আল্লাহ ডাক মারি গিয়ে, এই কুনা বেঙ, তুই আঁর নবীরে ফেশাব গরর? আল্লাহ, তুই আঁর ফেশাব কান দেইলি দিন অন্তর ন চালি নি? কেন? নবীরে ফেশাব গরি দিন, আঁই নবীর ফক্ষে দে ইয়ান বুঝাইত দে। আঁর ফেশাবে কিছু আসে না যায়, ইয়ান আঁই জানি। তারফরও আঁই এক হতা পৃথিবীত মেসেজ দিত দে, আঁই কুনা বেঙ নমরুদ্দর বিপক্ষে, ইব্রাহিম খলিলুল্লাহর পক্ষে, ইয়ান বুঝাইত দে। ফুরা জিন্দেগিল্লাই কুনা বেঙর উঅরে রহমত। এতল্লাই ইমাম গজালি রহমতুল্লাহ আলাইহি লেইক্কে দে, হনো কিয়ে যদি ইচ্ছে গরি উগ্গুয়া কুনা বেঙ মারিলে উগ্গুয়া ছঅল সদকা দঅন ওয়াজিব। দামি অই গিয়ে দে। আল্লাহ ফিয়ে নিয়ে, ইতে যাইয়ের বলে। ওয়া, সূর্য গেলে এডে আর মোমবাতি লাগে না? এই, আচ্ছা, ইয়ান হই শেষ গরি দির হুজুর আগে, আঁর তো ইয়া ডর লাগে রে। লোভিয়নি? ওয়া, লোভিয়নি যাইয়েরে ফু দের গই বলে। ইয়াল্লা। অইন আরো জ্বলিবেল্লা। আল্লাহ হদ্দে, তুই ফু কা দর? হদ্দে আঁই নমরুদর ফক্ষে, ইব্রাহিমর বিপক্ষে। হায় রে মুসিবত। তুই যেহেতু নমরুদর ফক্ষে, ইব্রাহিমর বিপক্ষে, তোর কলত্তু ডুক টানি আইন্নে যে এক্কুবারে মারি ফেলাইলে বলে 100 টান সওয়াব। তার মানে তোঁয়ারা ইবারে মাইত্তে রহম ন গরিবা। আত বহানি এনেক্কা জুরে ফিছত্তু হদ্দুর দূরত্তু আনিবা। এক্কুবারে মারি ফেলাইলে 100 টান সওয়াব। তইলে এডে আল্লায় চাইয়ে দে কি? জনসংখ্যা নাকি পক্ষ? অবস্থান অনর পক্ষ হইল্লে, অনর সমর্থন হইক্কে ইয়ান চাইয়ে দে না। অনর এক ভোটে দুই ভোটে আসে না যায়, ইয়ান ন। অনর সমর্থনান কি কোরআনর পক্ষে নাকি কোরআনর বিপক্ষে, এই জিনিসকান আল্লায় চাইয়ে দে। এ মানুষ সংখ্যা বেশ অইলে, বল বেশ অইলে জিতে দে না? নাকি আল্লায় জিতাইলে জিতে দে? আচ্ছা, অনে হন চাই, মানুষর গালর ভিতর দাঁত হউয়া? জিব্বা হউয়ান? আচ্ছা, দাঁত 32। দর নে নরম? দর। তইলে দাঁত সংখ্যায়ও বেশি, আবার শক্তিশালীও বেশি। জিব্বা হউয়ান? দর নে নরম? মরিবার আগে জিব্বা ফরে না দাঁত ফরে? ন মাতো। যারা তো হরি কি তারা ধরি রইলে হয় না। আল্লাহ, আল্লাহ। ও রূপকানিয়ার মুসলমান অল, আল্লাহ কি মেসেজ দেদ্দে? খবরদার, সংখ্যায় বেশি আছো বুলি, ক্ষমতা আছে বুলি, শক্তি আছে বুলি, নিরীহ মানুষ অলর উঅর জুলুম ন গরিবা। ক্ষমতা আছে বুলি, সংখ্যায় বেশি বুলি, আরেকজনর উঅর অন্যায়ভাবে জুলুম ন গরিবা। জুলুম গরানি আইলে ডেইলি একবার আয়নাত যাইয়েরে নিজর দাঁত্তুন অদ্দে জিব্বাউন চাই গই। দাঁত অইয়ে দে সংখ্যায়ও বেশি, আবার শক্তিশালীও বেশি। জিব্বা সংখ্যায়ও হম, শক্তিশালীও হম। জিব্বা অইয়ে দে একেবারে দুর্বল। কিন্তু আল্লাহ হদ্দে, আঁই মারা যাইবার আগদি দাঁত বেগ্গুন ফেলাই দি, জিব্বা যিয়া আছে ইয়ানরে অটল রাহি দি। বুঝা যাদ্দে সংখ্যায় বেশ অইলেও টিকে দে নয়, ক্ষমতা বেশ তাহিলেও টিকে দে নয়। আল্লায় যারে টিকায়, ইবাই টিকে দে, সুবহানাল্লাহ। এতল্লাই 3 নম্বর, কোরআন দি আল্লাহর সম্পর্ক গইত্তো মনে হইলে, কোরআনওয়ালা যারা আছে, কোরআনওয়ালা ইতারা ওলামায়ে কেরাম যারা আছে, ইতারাল্লা সম্পর্ক, মুহাব্বত ইন স্থাপন গরিবা। 4 নম্বর, যেদিগ্গিন কোরআনি প্রতিষ্ঠান আছে, যিনত্তুন কোরআনর দক্ষ হাফেজ আলেম বাইর অয়, ইনরে সহযোগিতা গরিবা। 5 নম্বর, এই কোরআনর রাজ, কোরআনর শাসন, কোরআনর বিধান সমাজত, রাষ্ট্রত, আন্তর্জাতিকভাবে বাস্তবায়ন গরিবল্লাই সর্বপ্রথম এলাকার মানুষ অলর, মুসলমান অলর ভিতরত্তুন, যুবক অলত্তুন অগ্রগামী ভূমিকা রাহা ফরিবো। ইয়ানর প্রচেষ্টা মৃত্যু পর্যন্ত চলাই যা ফরিবো। হদে এই ফাঁচকান হাম যদি এরে মানুষ একসাথে যদি এরে লালন গরে দে অয়, অতি সত্বর দেহা যাইবো দে এই তামাম পৃথিবীর মইধ্যে কোরআনি শাসন কায়েম অই যাইবো ইনশাআল্লাহ। এই কোরআন দিয়েরে আল্লাহর লয় সম্পর্ক কায়েম অই যাইবো ইনশাআল্লাহ। আল্লাহ আঁরা বেগ্গুনরে কোরআন বুঝি, কোরআন ফরি, কোরআনর শাসন কায়েম গরিবাল্লাই নিজর ব্যক্তিগত জীবন অইতে আন্তর্জাতিক জীবন পর্যন্ত সার্বক্ষণিক প্রচেষ্টা চালাই যাইবার তৌফিক দান গরউক। আমিন সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আঁরা বেগ্গুনর মুরব্বি আমিরাবাদ।